এরে 10 লাগে। ওখানে হিনপেইতারা না কাকা বাড়িতে। রেডিও গগরি গো ইয়া, হিনপেইতারা। হাবিরে হমা দিয়া আমি ত্রিপুরা রাজ্যর তাহান এলাকার গোপীনগর শ্রী শ্রী রাধা মাধব মন্দিরে আজি রাধাষ্টমীর তিথির পালনর দিনে আমি এপে বিষ্ণুপ্রিয়া মণিপুরী ভাষার যে মানু আছি, এতা হাবি তিলসি শ্রী শ্রী রাধাষ্টমীর পালন গ্রহণ করানিকা আমি ঔ শুভ দিন উহানর মা আমি আরাক উদ্দেশ্যহান আমি এপে করানি দিয়ারগা। বিষয়হান ইলতাই এহান যে এপে যত কুলদেশী হাবি বয়স্ক বুজন গিরিগিথানি কৃষ্ণ ভক্ত হাবি বৈষ্ণব শ্রদ্ধেয় এগা এবং এলাকার হাবি শ্রদ্ধেয়া বেয়াপা হাবিরে মি বানা নুংশি জানিয়া আজিকার উদ্দেশ্যহান মি সংক্ষেপে মাতানি মনাউরি। আজি এ পুণ্যতিথি এহানর দিনে আমি আমার ইমার ঠার বিষ্ণুপ্রিয়া মণিপুরী ঠারর লেরিক আহান আমার নিখিল বিষ্ণুপ্রিয়া মণিপুরী সংস্কৃতি পরিষদেত্ত ছাপিয়া জবর অতনা কইরা দেসি। এ লেরিক এহান আমি আমার সিংলুপর যে ইশালপা ওজা কালাসেনা সিংহ গিরকরাং আমি সমর্পণ করতাঙাই। উদ্দেশ্যহান ইলতাই এহান, আমি দীর্ঘদিন ধরে আমি ইমার আমার বিষ্ণুপ্রিয়া মণিপুরী ঠারর নানান আন্দোলন, নানা সংগঠনে আমি কাম করেছি, আমার পূর্বপুরুষ উতাও কইরা গেছিগা। তারপরেও এরে গেলগা গত মাহার 28 আগস্ট আসামর লক্ষ্মীপুর কালাইনে যে নিখিল বিষ্ণুপ্রিয়া মণিপুরীর মহাসভার এবং সাহিত্য সভা, সংস্কৃতি পরিষদ এ তিনহানর সহযোগিতায় সম্মেলন আহান অইল, উহানর মূল উদ্দেশ্যহান ইলতাই আমি দীর্ঘদিন ধরে যত আন্দোলন করলেও আমার ইমার ঠার এহান আমি ঠিক মতো আমি বিভিন্ন গ্রন্থে, পুস্তকে, লেখালেখির আমি ঠিক মতো এহান প্রতিষ্ঠা করে নারেছি। আমার ঠার এহান প্রতিষ্ঠা করানি এহান হাবির সহযোগিতার দ্বারা যাতে আমি করে পারিয়ার ঔ উদ্দেশ্যহান কইরা সংস্কৃতি পরিষদেত্ত কেন্দ্রীয় কমিটির তরফেত্ত যে লেরিক আহান পচা অজা এবং গদৈ অজা এবং তানুর লগে আরাকউ খুব স্বনামধন্য ইশালপা অজালকেই তিলুয়া আমার মানুর ঠারলো, আমার বিষ্ণুপ্রিয়া মণিপুরীর যত রকমর এই কার্যাবলী আছে, যত রকমর মানে শ্রাদ্ধ বুলো, লুম বুলো, আরতি বুলো, সেন্দা আরতি, মঙ্গল আরতি, বিভিন্ন রকমর যত আমার কালচার বা সংস্কৃতি আছে, এতার এলাতা হাবি আকপেই তানু এহান কইরা এর লেরিক এহান করেছি। লেরিক এহান পচা অজার নাঙে তানু রচাসি, নাঙহান দেহিতাই ব্রজর খল্লিক, তার আসল নাঙহান ইলতাই গীতরত্ন ব্রজকুমার সিংহ। এমনে আমি পচা অজা বুল্লা হাবি চিনিয়ার। হান্তে লেরিক এহান হাবিয়ে তিলইয়া বুঝাপড়ার মধ্যে দিয়া হাবিয়ে আলোচনা কইরা, বইয়া, সানা কইরা, চর্চা কইরা যাতে আমার ইমার ঠার এহান যাতে বাংলা শব্দ উহানির ভিতরে যাতে আমি দিয়া পাইরাম, দিয়া যাতে পুরাপুরিভাবে আমার বিষ্ণুপ্রিয়া মণিপুরীর ইমার ঠারলো আমি আমার এলা উতা দিয়া পাইরার এ চেষ্টাহান করানির কা বুলিয়া এ লেরিক এহান আজি মি আমার এ যে গোপীনগর পূর্বাংশের যে শ্রী শ্রী রাধা মাধব মন্দিরর সিংলুপর যে অজা, ইশালপা অজা কালাসেনা সিংহর আতে মি এহান দিউরি, হাবিয়ে সহযোগিতা করি। লেরিক এহান।